ကိုကတော့ငါရဲ့ဆိုတာလုပ်တယ်ပြောတယ်ကျွန်တော်တို့ဆရာမောင်သားချွာဒီနေ့နောက်ဆုံးလို့သိရတယ်ကျွန်တော်လည်းဟိုက်ခန်းထဲမှာအေးသမီးဖန်ခွက်တက်ဝါမပြီးသားပဲပြီနော်ညရဲ့အဲ့ဒါမျိုးယူတော့ပြန်ပြန်လိုက်ဖန်ခွက်ကသူကပြီးကျွန်တော်ဖန်ခွက်ကြပြီးကိုရင်ကျွန်တော်ယောပါမှာကျွန်တော်ငါရဲ့ကြည်တော်လေးဘကူကလေကျွန်တော်အော်လာစာပြီးဟောပြောပဲအလုပ်ဆုံးမျိုးဟိုဖွဲ့ကလုပ်လိုက်ဒီဖ
ဘောအပြင်းမလေးအပြစ်ဒီထဲမှာလည်းအပြစ်ဒါပေမဲ့တလောက်လူပြည့်တယ်ဆိုတော့ကွာတော်တော်အအောင်ဘူးကောင်းတာငါရဲ့ကြည်ပြပြန်ပန်းတာတိလားဘလုံးဘောကြည်ညာမှာဒါပေမဲ့ကျွန်တော်ဘကူပြည့်တကူဟာဒီဆေးမှာကျွန်တော်လာဟောတာ၃၄ချိန်တော့မကအောင်အမြဲတမ်း လူလဲရှိတယ်နောက်ပြီးဟောပြောပွဲဟောပြောပွဲနဲ့တူတယ်ရှေ့ကငှက်ကထတွေပါပြောတာလေသိမကြဘူးအခုတကယ်လဲအာနာလိုလာတော့မသိဘူးလာနားထောင်းတဲ့လူကလဲခုံပြည့်ဆိုတော့ကျွန်တော်အော့ဩပါလေငါရဲ့စတဲ့နော်ဟုတ်တယ်နော်ဟုတ်လားအေးခန္ဓာမှုကြီးငါရဲ့စတဲ့ဟုတ်လားမင်းခန္ဓာမှုကြီးချောတာသိလား ကျွန်တော်လည်းမျက်စိမှောင်တယ်ကျွန်တော်ကတော့ထားပါတော့ဗျာကျွန်တော်တို့ကလည်းဟောနေကြလဲဖြစ်နေတော့အချီးတွေအချက်တွေအကွေတွေအဝိုက်တွေပြောနေတော့ပါဘူးဂျန်နေမျိုးတွေမှာကြတော့ကိုကိုကိုမိတ်ဆက်ပြီးတော့ကိုဘယ်သူမှန်းသိအောင်ပြောနေရသေးတယ်ကျွန်တော်ဒီဘကိုးမှာတော့ကျွန်တော်ဟိုတလောကတော့ပမော်တေအောင်မွေးနေဘကိုးမှာကိုဒီနေ့ဒီနေ့သေးဆိုတာ2019နှစ်ကုန်နဲ့ အခု2020ဆိုတော့3-4ခါလောက်ရှိပြီခေါ်ရပါဘကုံးမှာဒီတစ်နှစ်တွင်ကို3-4ခါလောက်ရှိဆိုတော့သူ့အကြောင်းကိုအကြောင်းတည်ပြီးသားကျွန်တော်ရှောက်ပြုံးမဲ့ဆိုတော့လေအားလုံးတည်ပြီးသားဘောင်းလို့ဆိုအရင်မရအဖတ်မရပေါ့ဒါမဲ့ကျွန်တော်ဒီနှစ်ကတော့လေကျွန်တော်လွန်ခဲ့တဲ့လဆက်ပြီး ကျွန်တော်တနည်းကိုတမျိုးပဲပြောပါလေဆိုကြမ်းမပြောလည်းအခုဒီနေ့ပြောမယ့်ခေါင်းစဉ်စောစောကသူတို့ကလည်းကမန်းကနဒီအပေါဝါရမှာမေးတာခေါင်းစဉ်ကတော့မယုံဘူးကျွန်တော်မယုံတော့ဘူးမသူမယုံတာစာဖတ်ဖို့ဟောတယ်စာပေးဟောပြောဝယ်မယုံ ถ้าไปหอบอยู่ไปดูว่าไม่ก้าวหน้าหอหรอกก้าวหน้านี่หอล่ะเว้ยฮ่าเสียมองตัวชูหอตึกก้าวหน้าเสียนี่เว้ยไม่หอล่ะตึกก้าวหน้าเปลี่ยนตัวอิญได้มั้ยจนเราคณะๆเปียวกว่าดิสาไปหอบอยู่ไปลุกล่ะเสียมองตัวชูเปียวๆเนี่ยตึกก้าวหน้าเป็นคนเส้นเนี่ย6นี่สิพี่อะคู่คนเส้น6เนี่ยน้องเสียอีน้องทําไปดิ ကောင်းနေခမရအဲ့ခွန်ဆက်ချောင်းနေလုံးမကောင်းတာဟောလို့လားစာဖတ်ပါလို့အချိန်ရှိပါလို့မြန်မာပြည်တူတောင်ကြိုးစားကြပါလို့ရေပြောတာလေပြင်းပါလို့ပြင်းပါလို့ဘယ်သူဟောတော့ဟောပါဦးအကောင်းကြီးယူဟောတာပဲဟောပြီလေပြန်သွားအဲ့ခမရတို့ထိုင်သွားတဲ့ထိုင်ကုန်လေးကတော့နေနေလေးပူးကြံနေအောင်မယ်အုံနောက်ကဟိုဘက်လှည့်သွားလဲပြန်အေးသွား ကျွန်တော်တို့ခဏခဏပြောဒီအဲ့ဒီ56နဲ့လုံးကဘာနဲ့တူလဲဆိုတော့ကျွန်တော်စဉ်းစားနေတော့ဟေး56နဲ့လုံးဟောဆရာတော်တွေကလည်းဟောတရားတရားပွဲတွေလည်းဟောဆားကြီးကြီးဟောပြီးသူတွေလည်းမကောင်းကျင်ဘူးလားကောင်းကျင်တာပေါ့မငြင်းကြမ်းဘူးလားငြင်းကြမ်းတယ်ပေါ့ကြိုးစားကျင်လားကြိုးစားကျင်တာပေါ့အချိန်ရှိကျင်လားရှိကျင်လားပေါ့ဒါမဲ့လားရှိဘူးဘာနဲ့တူလဲဆိုတော့
五百家一个干农呢，可能抢你老些。家中那边多，我叫他那个阿三里高上面那边平的高油，不要嘛，卡片嘛铺的，那面、三面、后面、绿豆面、金油面，是金油加皮的哦。这老土啊，这老土开发，苦老土呢啊，这老土没嘛，没土得钱了，土得钱呢，啥皮？好比我们李家伙了，他们有老难弄了呀，不老便宜我们熬米嘞，叫地下包。他们有一些一毛一厘米熬的，也不，也没没，但比一段面茶里的，看那的，啥比好比我老家的，老的路的西南的，俺路的南昌边，南昌边的，他，给吧，叫那皮的地里在，有一道毛的皮在那，忙到就一边拉皮路挂。前头我也不要铺路挂，边边的标的，好买的挂白马鸡的，绿的前头马鸡嘛，边鸡架，边烟台面，烟台面，啊，这叫那对哪里？他这叫那路面嘛的，没地路了说，叫那看那个那标的不够嘛的标物知道吧？叫路面嘛路面啊，地地啊，别种种，包括地别看了，别家别看了，看那看那。我老毕给人看那个人考毕业毕的，包括多少多少毕业毕的，说包括说别人老讲了毕业毕啊，不咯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 ，第八的第三把，他们来这看不咯包米地盘，不米包包，不咯不能老，不咯不能老了包，就说多啊，俺老了就在当老了讲了，第的，真老了第的，好这边的第二五几脚比第三五六零，他们第三五脚不老几，啊不能对，第的。地的，包括他们本地人说，把这标你们的地的，因为他们爱本地人什么了，就拿这老米那标嘛地的，就过地呢，边家把路比，就拿路边家的，把马路有老边家比看了没修，茉莉呢啊，茉莉老是比看那边家比啊，比如呀，那他们爱嘛，比如嘛，前那边的古也是古老些 FM 就是，他们的下头的嘞好。高大的啦，高呢些的，高呢，他们比人家面，啥拍吧？啊，高老婆拍大婆拍的老婆，弄你啦拍不？他们拍不？或者老的的啦，假如阳光有嘛的啦，有那罗嘛米呢，谢谢阿姨，大家弄你嘛陪陪你们。他拍路的说，啥结果没？拍就拍。哎嘛，好比我老早的，来年来年那点，他苦苦包皮，那那张包来。阿爸老来说，哎，奥古拉，对，哼，奥古拉拍照片比奥比杰呢，有女将到啊，有女将到那那张卡拉包，一个礼拜，哎，哎，阿爸说对吧？下机了，下拍了说。啊！哎，拍就拍，我老表了，哎呀，爸不对了，这老妈怕扑了。啊！俺们第三家不对了，叫那野鬼贴呀，野药，那贴呀，都抢了了，都交完了，扒皮了，扒皮了，啥结果输了？哎，那贴下来比嘛要多嘞一个东西呢。你嘞没有啥怕了都？啊，俺是这样的啦，这老妈怕扑了。这哪有那米？啥拍照把拍嘞？你啥拍？我给他拍的。我啥么拍？把拍来了。啥么拍？我给他拍的。啥么拍？他提拍的。我说说实话，啥子路他的拍照片的，我给他他老妈拍不。啥么拍？我给他拍的。啥么拍？他提拍的。啥拍的搞？湖南才干的那个，哎，米的搞，他啥拍来的？标的的。啥拍呀？啥叫他妈拍的？叫那路面的呀！这个这个，叫那库地的彪马，高的呀，没有木。叫那路来对波，叫那路看面路地呢，地底下的。叫那路那龙卵呢，在他天没拍的卡嘛？叫路没有基金，去啦，没有那啦。下了的好嘞，弟弟啊，高那不？
obije yua pony, di yua mabo, di putin em sang, no, jono yua pony biola, piano no mudabi. Udin, there, there, they gona, dila. A two day to what? Nay, any more, they gona. Do me a hoily, da, I did it, Amy, nay, any more hoily. Da, and they shut up, baby. Da, I think I have a log of my dad, long as I know me, I will do horribly. Me don't beggy and a piano. Ah, the agona, biogona. Tame siado de jaloli, de la jualea, a de madua. To bring you to the little blowing moya on dila. Ude, papilomua. Lude lo. Udele, unem your web yore, dima lude de soa, garden kayabe, unem web yore, da, and it had the mobe. Luna Lumia, Udi, and I would tell me, Pierre Melly, Udi, and Yo Vidali. Who do not want it? They had the Kutila, not to mark while. Go to Maja, Moody. Oh, no, and Lona, the Tarija, Maja, Pane to the so. Jonathan and Bolum went long ago to her. Jonathan and Yali, Bolum went out one of us. General dear, do it all. Don't Bolum with you. Bear luck, and so. Go to your decadu, dear. Adinia, Yamale using Adina Chigi Lacana. Mandali Macano do a young one if you Diviani Chi. Ha! Tagay, Gordi had a come out and we took the one, Tongji, eight Tongji, took the day. Yakuet then Taza Bopia. A yen what? Gordi lay using a Bamale using and then a yen what? Jane, eh? A bacho hido or talito. A coup, General Rua, who are. ยักกั่วตีนนี่ลากันถ้าแม้จรเราปาตูเนี่ยกันเลยสอเมียม่าก็เลยอยู่ในกันล่ะไอ้กองตังเงินเนี่ยเมียม่าอูดออาชิดอ่ะโทเมียม่าสุรากะไทม่าดองตั้วปี้ดออะยานนี่เนี่ยตันนี่ได้กองนี่ปาเลยกว่าอองตูรู้จอกกูรู้อะยาอะแม่ปายามเลยกว่าทีละกว่าอิชิเวฮาตูเปียอาปี้อ่ะมามาเบกอาปี้อาปี้เนี่ยดีละตะโกวนตั้วอยู่ กูไปกูเฮ้ยที่จะกูแล้วก็รอมาจากเงินเปลี่ยนชีวิตกว่าทัวทัวเมียมาเลยยืนรอเนี่ยเนี่ยเอาหมูจูเปียอาปีละนั่นกูเห็นตัวเปิดปีแล้วจะนั่งตุ้มเมียตั้งเงี้ยนายช่วงไปดูเลยสอง้ากูตุ้มยาจะนั่งไปเบิกกับตุ้มยาเลยมันมีหรอวะจะนั่งรู้ดูดีไอ้เราไปมีช่วงหน้าบ่จ้ะ ตู่เปียวได้สักลงใต้ใจเด้ฉันบ่รู้มื้อสักลงนี่ใต้ไม่ติตู่เปียวมาบ่ชุ่งเนี่ยได้งุยในนี่เด้ฮะบ่เปียวอะไรตัวแม่มาลีกว่าเด้ดุ้งแม่บักก็งาอภิเอลีกว่ามีแล้วจ้าเนี่ยไปจนว่าฮู้แม่มากุมตาตู่อีมากายเนี่ยมีตู่แม่มาชุ่งเนี่ยลีกว่าชุ่งหน้าบ่ล่ะที่บ่ชุ่งงุยในหน้าบ่เปียวเลยตัวงาเหล่าหน้าฮู้บักก็เหล่าหน้า องค์เราก็หนอผู้ประกันเนี่ยหนอพระองค์องค์เราก็ดีเนี่ยท่านลงนั้นเนี่ยองค์เราแท้ๆไม่ผิดด้วยจะเราสาเลมาผักกูใช่ใช่ก่อนเลยก่อนเลยสามวันแล้วจะมองดูดีว่ากองดาบใหญ่มาเจ้าไหมชิวๆเราเท่านั้นเองทำไมครับยังไงก่อนเลยก่อนเลยเบี้ยก่อนเลยก่อนเลยวิน ทางว่าเปลี่ยนท่าเดี๋ยวไงเดี๋ยวกูเดี๋ยวไม่ยอมเนี่ยทุกข์ละฉันรู้ไม่ยอมกูบาลูพี่เลยปีเดียวเนี่ยฉันว่าที่นี่ปะกูเอ็มดังกูฉันว่าชิลาตาลอเลี้ยงอาจีน้องชีบีฮอลเลนด์เลยฉันว่าดูลงอะไรคนเช่าเนี่ยเดียวฮอบิโอเวลล์ทารีเวกาวนามอนาลีฮอร์ดาพงจีเลกาวนาเบฮอร์เดคริสเตียนเดี๋ยวว่าจะเลกาวนาเบฮอร์เดโอ้อิสลามะบาลีจะเลกาวนาเบฮอร์เดซาอิจะเลกาวนาเบฮอร์เด อิสลามะบาลีเสียเลยก้องหน่อยเปล่าเลยใช่ไหมจันรู้ก้องหน้ารู้ละไม่รู้พี่ปูบาลูเลยจันไม่ยอมรู้บาลูจันรู้อดีตเดียวจันไม่รู้พี่ตัวไม่ยอมรู้ไม่ยอมนั่นนี่จ้าตัวไปไม่ยอมปูไปดูไม่ยอมนั่นเลยอสุยาละตามูจะเพิกกะเดียวละ จะช้าในเงาละจะช้าป่าเราละมาหอบูจนเราทีนี้เปลี่ยวไม่หาไม่ยงจีเจนจนเราอุบลิวเลยไม่ยงบู
อุบลีสัวก้าวหน้าบ่อุบลีสัวอ่อตะยาอุบลีตะยากูมาอุบลีสุเดสิกะจิเดพยาตะเนตะยาอุบลีอะแท้มาบดุมาไม่ใช่อ่ะก้าวหน้าบ่ฮุเตติยาอุบลีอะแท้มาบดุมาไม่ใช่อ่ะอุ้งนอกกว่าสาเดมาฮุเตโหละด้วยดีณะลงนั้นมาจ้ะรอทะเมนโคเดกองทองเดนี่จ้ะงาหยอดตัดเดกองมาตัดเดหลูมาป่อเลยงาลองใหญ่อีสิเว โหทีนี้เขาได้กองทองตรงนี้จ้ะกาตะดีลงมีได้กองปั่นชิมแม่จิสิทธิ์เนี่ยไม่ยุ่งเนาะจนเรารู้ว่าฮะมุ้ยเสวะงาเปียลงด้วยโหยุ่งชิมนะว้าหยอทองคนนี้โอ้มาสิกว่าวุ้ยมากอดีลงอยู่อายตึงบ่มาสามีอ่ะปั่นชิมแม่ ยาวเลยแต่มาประตูมาไม่ใช่เอาโซบิ้วนักงานกามาเสียมองตาชูเมียนั่งเปลี่ยวเลยเฮ้ยเด็กอาจจะไม่เปลี่ยนกันเลยไอ้ยังไม่ยอมจนเราหนังงานจะอามันเน้นๆดีเก็บบุบบาดเดตุมีอาเป็นสันเลยนี่ก็พูดว่าซีซีทีวีเนี่ยโก้ที่มาซีเอซีดีว่าทำไมไม่รู้เช็คทาร์เลยโก้เองกันเนี่ยซีซีทีวีอ่ะสักไอ้ยังเขาทำไมไม่รู้เช็คทาร์เลยจนเราตัวกูดีลงมองเนี่ยว่ากินเสร็จสักจีเว้ย ที่ก้อยมาทุนพองอย่างกูหูเยสกันตีเนี่ยดิอะกูซีดีวีเนี่ยใหญ่ท่ามีเนี่ยหรอฮะมองตาชัวงานนี่ก็เลยแต่ถ้าเอาไปเยาว์ดีไปว่าถูกมองตาชัวยาวมาไปทำไมไม่ใช่มองตาชัวไปเลยยาวไม่ยาวเพราะไม่ยาวเลยอะไรก็ยาวเนี่ยก็เมียมาบียาวเนี่ยก็จริงใจจะดูดูไปหัวกองพังกามาจะรู้ไม่ยาวนะ แม่มาดีหมดลุยเนี่ยลุยยาวหน่อยผมแม่มาเราเยาว์เนี่ยเผาตัวซีดีมีชิวคุณไปยาวยาวเองมีด้วยเองกุยด้วยหรอดิพาลูกกุยเลยฮิวดีไปดิแม่มาตุลุนเองก็มาซีดีวิวเผาลุยไม่เอาดีมาเราเทเรฮัดดิบาลเล็บไรเตอีอ๋อกระบอกเดียวละบ้าเออจนเราลุงอ่ะไม่ยาวนานยา ไม่ยอมเชื่อจนเราเสียบยาไหมเขามาลูกอะคุณลูจีบ้านเราจูเลนชาวไร่จ้องเงยเงยมีบุตรเด็กยาท่าไรต่อจ้องเงยเราติดมีมือเบาแต่ไม่ทีวีเดิมอะยกชิ้นอะไรมาเนี่ยจูเลนชาวเดลูถ้าเตียเราเมียนเนี่ยตายจีนกูโอ้โหไปที่ไปที่ชาวตามดีจูเลนด่าชาวบยาตามุตองกบ้านกูโอ้โหไปที่ไปที่ชาวบยายกชิ้นมาตะกามุตะกามาป่าเลยชาวบยาเราจูเลนชาวบยาลูเดียวก็ชาวบยา เขาไปที่กันอยู่ไปที่ชอบอีสิเบต้าที่นี่นะเอาไงแล้วคนดีจ้ะอ้าตัวไล่ตาตัวมีโนลีเลตเนี่ยไต่เดียวสู้ลุลุนเอาดูอีสิชอบอย่างนั่นเขาจะตัวที่ใจมีชอบแต่ถึงเมื่อสายเด็กกูทำมีชอบอย่างแต่ถึงเมื่อสายก็ลุดกูตาลีทำมีอ่ะอีสิเขาบอกกันเขาที่แบบกูชอบอย่างฮ่าที่นี่แม่แล้วคนดีจีต่อไล่ตาต่อไล่ตา นอตเขาแต่ถึงเมื่อไหร่กูได้หมดได้ทำมีชอบอย่างฮ่าที่นี่ไม่ดีละกูไม่ยอมไอ้จ๋ามาไอ้ลูกอ่ะนอตเขาชอบบูเดตัวอากูรำมีละปีตาที่เราปีตาที่จะเบิกกามเนี่ยมีอะไรบ่ปีตามีอะไรเขมียฉันเอาฮะจูดังอูที่ยิ่งเช่าเนี่ยเนี่ยสอยยงมาตลอดเขมียยงมาเลยยงมาเลยชอบด่าฉันเอาดี ลูดโกดามกาวลูนโกดาสายต่างท่านบีเช่าในนี้สอยยมมาสักไหมยมไรต่อมายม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 ในเราดูเจอตัวเอาไว้ห่อเอาก็อาบีอ่ะไอ้จะมาตัวป่าเปล่าเจ้าหน้าที่ลูดโกดามกาวนโกดาเราท่านบีอ่ะเอซีขมยาลูเช่าเปล่าเลยด้วยลูดโกดาเราสุยเอซีเช่าในนี้สอยยมมาสักไหมยมมาเลยขมยาเอาก็แล้วเลยไอ้จะมาดูอะไรเปล่าเลยเจ้าหน้า ลูกตัวเราเมื่อก่อนนักกูจะลองท่านเช่าในเนี่ยด้วยอากูตะกูจะท่านเช่าเปล่าไหมเจ้าตัวพี่อากูไปแต่เที่ยวจะนอนไปคงหมดลากเหว่าขมยาอากูช่วยพี่เหรอเที่ยวมาไม่ลาวยงละยงตะลาสินานเนาะยงตะลาเอาไปเจ็ดตะเกียงสินานไปเลยไปกูไปแต่เมียตะเกียงสินานไปจะนอนรถดีตัวกูไม่ยงนามาหอบผู้
ก็ปู่ไม่อยู่ล่ะอบิเจก็เจนเอาไปตุ้ยจีเลยเจนเอาตุ้ยพูดเองใส่ยี่หลุนยี่นี่มาล่ะนี่อู้เจนเอาตุ้ยบอกเขาก็ยอดด่านเลยเอาจีบิอ่ะไม่เลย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 มีจีบิไม่เอาล่ะเจนเอาเบี้ยวมาดิโฮโฮขมยาอ่ะมันเนี้ยดีเนี่ยยอดเลยเอาไปเจ้าจับดันเนี่ยดันโดนเนี่ยเล่าหนิตุ้ยว่าเต็มอยู่ล่ะแกไอ้ดูว่าท้าเลยที่สามสิบเจ็ด แต่พี่อบิเจตุคงยอมไปเลยเอาจีไรยูยูบุตรตัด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 ต
ตีบาปายอจอกตี้อะไรอบิยะตึ้งมาบ่าวตลอดจอกดอตะกาหนาเนาะบ่าไอ้จ่ายตูบ้งเลยซีบีจู้บ่มันจอกล่ะจ่ายจู้อีบาชวยบีตูบากุอบิเจบากุมาหมูล่ะเจนเราไม่ยอมจีนดิตูบ่ผู้กุกุผู้เจนเราอ่ะตะอู้กุตะอู้ยอมผู้ตะแฟกุตะแฟยอมผู้ตะไหนงานตะไหนงานยอมผู้ ဘာသာတစ်ခုကနေတစ်ခုကိုယုံဖို့မဟုတ်ဘူးကျွန်တော်တို့အခုအရေးကြီးဆုံးဒီကိုကိုကိုယုံဖို့ပဲကိုကိုကိုယုံဖို့ဘာလို့မယုံလဲကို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 ဘာလို့မယုံခဲ့လဲဆိုတော့အော်ဘီဂျေရိုနိုင်ငံတနာဘူးကောင်းတာကျွန်တော်တို့လေကျွန်တော်တို့အလှေသားတွေခံခဲ့ရအော်ဘီဂျေရိုကလောကကြီးကိုအော်ဘီဂျေရိုဖြည်းဖြည်းချင်းဖြည်းဖြည်းချင်းတိမ်နေဖို့ อบิเจรัวบาเลยสอจนเราทุกอ่ะเล่นนาขันเนี่ยอิญสุว่าจนเราดอกชอกเล่นจนเราทุกอ่ะแลตู้เปลี่ยนเล่นอิญสุว่าเล่นเนี่ยเค้าไม่รู้จนเราเปียวบาดิเจ็ดสุเป็นสักแค่นี้สอเล่นนาเว้ยไกโอดีเด้ท้องมั้ยจนเราอ่ะเล่นตีล่ะจนเราเมมาดูเมียเนี่ยตึกต่อล่ะตีล่ะจิไอ้ไอ้เชียนนายโกนายกมาอจีซุง ไอ้หลุยจောက်เสร็จตาอีเอ้ไบโอดีเซลทั่วมั้ยเจ๊ตุเนี่ยซะไอ้กระบ้ามันไม่ทุ่งနိုင်ดีอูตูเตี่ยวไปหยอดเปียวเลยอ่ะไอ้เปียวหนูจั่นหนูอ่ะทุ่งเดไบโอดีเซลกုံจ้าเด็กก็อ่ะตะเท่อลุขะมะรุโหมอเตอร์คาร์อะกางซาอีซีโหลเว้ยไอ้ไบโอดีเซลรู้บ่าวซะอะไรอีอ่ะโหจ้ามายีชุยตาหว่าชุยขะมะรุอะกูนี่หนีซ้อนเองเนี่ยขะมะรุโมเตอร์คาร์ม้อมมาล่ะชุยตาหนีซ้อนเองกาตี 3 3 ดงดองหลอสิบลุ้วินเนี่ยมาเพลุรู้อย่ามาโหไม่เอาอู้ไอ้หลูเว้ยไอ้ห่าไผอู้ไอ้ห่าเปียวดาเมเจ็ดสุบินเซซัวตะค้าผิดเตอูจะบ่มาลองซ้านลงสิดิเอ้าตัวชอกเปียวดาเมเค้าเนี่ยโลคัดตีเว้ยเนาะอะจิยงยองส่งเนี่ยเมลงนี่ดิแหละเมเมจีน่ะตีล่ะไซตัวแหละไซดิบะโกมาแหละไซดิจนตีเหจ้องสิมาซ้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 าโตอะแทตันยองสิมาแหละสุซ้าเปียลูจี้อ่ะ มันได้เหมียมันเนี่ยลาขึ้นมั้ยเฮ้ลาขึ้นมั้ยเบ้มาซื้ออยู่สิฮะซื้ออยู่สิไม่แท้เลยอย่าว่ะดิญาลืนยิงไอ้จ้องชื่อหาดิโหช่วยพี่ออกหน้าไม่ฉีดตลอดหน้าหน้าซี้เนี่ยก่อนนอกด้านนี่บ้าวซอฮะชู้โซเล้ซอมาซุโลอ้าเหม็นตีเลยตีล่ะจ้องหญ่าแท้เลยตีล่ะอ่ะหญ่าราတော့ခမ แม่ไปเนี่ยออบิเจตรงไงเนี่ยญาพี่รองซุนี่ลุ่นละเยนี่ปาเลยตองเดละมานี่มีเด้นี่ฉิแต่พวกออบิเจไลเสียนี่เราๆๆเอ้ยออบิเจนอกกว่าไอ้มูลาดาเนี่ยไลตัดตันเนาะโตอี้โตอี้อ่อเลยเสียบ่าวมาติวขะเหมี่ยวเลยออกเกิดล่ะเวเฮาออกเกิดเนาะเสียบ่าวเลยติล่ะติฮู้เลยอะละกะมะละมะละเอ้ยโตอี้โตอี้ ဘာမှမသိပဲကိုဒူကြီးអော်ឡាတော့ဒါမဲ့လीမမလူမျိုးမှာဘယ်လောက်ညာတာတော်လဲဆိုလीခမ ्या အဲ့ဒီဘသူဘယ်နေ့ဖြစ်ဖြစ်ဘာអော်လीငါးកាမြောက်ဆိုရင်ဘသူမှဒူကြီးမှာမဟုတ်တဏ္ဍာငါလုံးကြောင့်ကြီးတာဟောရာရာရေးဆိုအဲ့ငါးកាမြောက်ဆိုအောင်ရမီအောင်ရမီអော်ឡាဟာဘာမှလူမျိုးတွေလीမြင့်တီချက်ကတော့ရက်ဆက်တယ်
ညာလာ तू อ่ะကျွန်တော်တို့ညာကျွန်တော်တို့อ่ะ तू ပြန်ညာကျွန်တော်လည်းအဲ့လိုညာလာကပရမတော့အကြောင်းကြောင်းတော့အကြောင်းကြောင်းဆောဆောအောက်ပြကြကြတော့ဘာဖြစ်လဲဘာလို့အဲ့လိုညာလဲအဲ့လိုတို့အေးတို့ဘာလိုက်တော့လဲကျိုးလေးပဲအဲ့နေကြချိုးချင်းလကားကျွေးတယ်အဲ့လိုလိုက်အောင်ဖြောက်ရလကားတိုက်တယ်ကြောက်မတရဘူးโอเคလိုက်တာပေါ့ဟာနောက်ဟွာကျတော့ဆောင်မွေးကြတော့ခင်ဗျားတို့ကျွန်တော်ပြောဥပါလေကျွန်တော်ဘာလို့ဆိုအဲ့ကျွန်တော်ပညာအချင်းမှတ်တမ်းရပုတ်ကပရမသံပြီအော်ဘီဂျေတို့အလေတန်းမူလာတန်းပြီးတယ်ဗျာရပုတ်ကအော်ဘီဂျေတော်လာတည်လာရပုတ်ကကိုခေါ်တတ်ဘူးလပုတ်ကလို့ခေါ်တာအဲ့လပုတ်ကကြီးပြီးရောလပုတ်ကြီးပြီးတော့ပရမသံပြီးရောဆရာမရော့လပုတ်ကမိဘလက်မှတ်ထိုးခဲ့ဆိုအော်ဘီဂျေလည်းအမေ့ပြကျွန်တော်အမေအခုဒီ96နှစ်ဖလားမလန်းထားတော့အမေကအမေကအခုဒီအသက်ရှည်အမေကအဲ့တော့ချစ်အမေကသုံးနာမဲ့တက်တာတည်လားအောင်တော့အောင်မမရပါဘူးသုံးနာဘယ်နှခါကြာမှမသိဘူးထားလိုက်တော့လေးတန်းမရဘူးသူ့အတူတူလေးတန်းလျှောက်ပြောတာမင်းကြည့်အော်ဘီဂျေဖင်လန်းနဲ့ဟင်းအမေဘာလို့လို့ဒီမှာနှစ်ပါးသာကြရဲ့မင်းအဲ့ဒါတော့သိရဲ့ကြာအဲ့နဲ့အော်ဘီဂျေဖင်လန်းရိုက်တော့နှစ်ချက်နှစ်ပါးသာကြနှစ်ချက်ပဲဖင်မှာအရှိုးရာကြီးဒီနေ့ဒီရှိတော့လာမကြည့်နဲ့ပွဲပြီးမှကြည့်အဘာလို့လဲဆိုဒုတိယဆန်ကြလောက်ပြန်ပြီဆရာမလက်ပုတ်ကကြည့်ပြီးပြန်ပြီအော်ဘီဂျေဒီခါတော့ပရမသန်းနဲ့ရိုက်ခါတော့အော်ဘီဂျေသိရဲ့ကြည့်ပြီးတော့လမ်းတော့ဝက်တရားလွိုက်ထက်ထုတ်ကြည့်တင်ချာဆက်လုံးမှသွားပြီဆက်လုံးမှဘလူဆက်လုံးမှသွားပြီပေါ့အော်ဘီဂျေတို့ဟာဒီမှာကျွန်တော်ထက်ကြီးရဲ့လူပါပါဗျာကျွန်တော်ငငယ်လေးဆိုရှယ်လစ်ခေခေဘက်ကစားရှာခေဘက်အော်ဘီဂျေတို့ခေဘက်ကပါလေတိလားဇလူရေးပဲထုတ်ပြီးဒီလိုပို့ပို့ပြီးတင်နေဘဝပြည့်ရော့အမေလက်ပုတ်ကမရှိပြီအဲ့ညာမျက်နှာဝင်းသွားဘာလို့လဲဆိုတော့အမေကပညာကိုတူတာမထက်တာတန်းပြီးတက်စီချင်တာတော်သေးချင်ဆိုတော့ပညာပြိုင်တာအဲ့နှိမ်ကျော်တူနဲ့အတင်းပြောပဲမိမရှိရဲ့အဲ့မိမသားလေကျောင်းထဲတကြောင်းနဲ့ကျောင်းထဲတတန်းနဲ့အဲ့မိမသားလေတကြောင်းနဲ့တည်းနောက်ပြီးအဲ့ဒီကောင်ကလေးဒီတန်းနဲ့မှာပထမအော်ဘီဂျက်လေးအတန်းနဲ့မှာပထမတခုတော့ရှိရပေါ့ဟုတ်ကောင်ရှိရရင်ပထမအော်ဘီဂျက်နောက်ကရင်ပထမဒါပေမဲ့အဲ့နေရာတော့အမီမွင်းသွားမျက်နှာလေးဓမ္မငါသားလေဟိုဘက်အရာကောင်မသားတင်ချာတရားပဲရတယ်ငါသား130တောင်းဆက်သုံးမှာကို300တိုးထားတာအမေအခုတည်းမသိဘူးဒါပေမဲ့အဲ့ဒီလိုညာနေအချိန်ကလေကြီးရကြီးပါလာသေးလားအော်ဘီဂျေမမရရလွန်ခဲ့တဲ့၄ခါလားကျွန်တော်ရက်ွက်ထဲမှာလီချွေးကန်းတလီဖွင့်ရောကြောင်မြောင်ရန်ကုန်မှာဟာနတ်စမလီကချိုးတာသေးလားနတ်စမလီလေရွှေမုံရည်ဒီလိုလိုဖွေးဖွေးလိုလိုကျွန်တော်ကြည့်ပြီးလေဖျားချင်တာသေးလားဒါပေမဲ့ပြဿနာမဖျားဘူးအဲ့ရဒါပေမဲ့အရင်လားလောက်ကမှသူဖွင့်ပြီး3လလောက်ကြာမှအော်ဘီဂျေခေါင်းငူးနောက်မှုတော့ဖြစ်တော့အော်ဘီဂျေကြီးအမြန်ပြေးတော့ပေါ့အဲ့ဈေးကပြေးပြီးတော့ရှာမရှာမတော့လက်သွားဒီကဟိုဟိုဘယ်လိုခေါ်မလဲဟိုဘယ်ခေါ်မလဲကော်ဇန်ကြီးနဲ့អော်ထဲတော့ရှာမဘာကိုကဝင်းတာအရာကိုခေါင်းမှုလို့ဝင်းတာနေတာရှင်းတယ်သူစဝတ္ထုဆောင်တွေဖတ်မောင်သာချွတ်ဆောင်တွေဖတ်စိတ်ကူးရင်းနေရှင်းရှင်းတယ်မောင်သာချွတ်ပျောက်ပြီးအော်ဘီဂျေရောက်ပါဘာဖြစ်လို့လဲကျွန်တော်စီကံပြချင်လို့ပါ။ဩဟုတ်ကဲ့ထိုင်းမှာရှိ။ဆရာဝန်လာနေပါပြီ။ကားလမ်းမှာပိတ်ကားလမ်းပိတ်နေလို့ပါ။တောင်းကြလာနေလာနေတာပါ။ဟုတ်ကဲ့ခင်ဗျ။အဲ့နဲ့ကျွန်တော်ထိုင်းကန်းစီကံစအုပ်လေးဖွင့်။ပြီးတော့လေဆရာမလာခင်တွေးတိုင်ထားမယ်။ဟုတ်ကဲ့ခင်ဗျ။ကျွန်တော်တအားယူသေးတာအဲ့ချိန်ကြအသေးလား။ပြီးတော့လေအဲ့သူ့ရဲ့လေလက်ဖွေးဖွေးရလေကြဲကြဲသေးလေးကိုကိုယ်တိုင်ဖြုတ်ပေး။ဟိုက်အင်ဂျီလက်ကလေးလေသူ့ကိုယ်တိုင်တထချင်းခေါက်ကောင်းတာပြားတိလာရှိန်ညာပဲလူကိုလေးအဲ့မှာပို့တော်အဖျားတက်လာတဲ့ပြီးတော့မှလေဟိုလိုအပတ်ကြီးသူတိုင်းနဲ့အပတ်ကြီးကိုပတ်ပြော်လေးအိုးရကောင်းတာလေးအဲ့ဒီရာဘာအလုံးလေးလေးအဲ့ဒီသူတိုင်းပို့လေးညှက်တာရာဘာအလုံးလေးကကျွန်တော်နှလုံးသားနဲ့ရွေးသူလောက်ပဲတိလာအဲ့သူကလေးရှုชูနေတယ်လေကျွန်တော်ကလေအောင်းကနေအောင်းကနေပြည့်သွားသေးလားအမလေးသဘောလေးကြကျွန်တော်လေးလေ
ကိုမကြည့်ဆရာမလေးမျက်နှာပဲသူပြုတ်ပြဲကြည့်နေတာသိလားဆရာမလေးကတော့ကျွန်တော်မကြည့်ပါဘူးကျွန်တော်သူတနေ့တော့အသေးမှာဆရာမအဲ့ပြီးတော့မလေးအဲ့ဒီကျွန်တော်တွေးပေါင်းခြင်းကိုရေးဟောပြီးရေးလေအဲ့မှာရေးဆရာမလေးအပြီးတော့လောက်လက်သွားစင်တို့ကြည့်ကျွန်တော်ဒီလိုမီးရေဝါအပလောက်ဟာဒီမာချီနေတဲ့ MP လေပန်နောဘလောက်မော်တော်ကားရဲ့အင်ဂျင်ရဲ့လေပန်နောဘလောက်အထက်ကအင်ဂျင်ဝိုင်းရဲ့စီးပြင်းနှောင်းဘလောက်အော်ပြီးကျအင်ဂျင်နဲ့လည်းပတ်အင်ဂျင်နဲ့လောက်ခဲ့တော့အင်ဂျင်နဲ့ပတ်တူတည်းကျမ်းမိုင်းနဲ့ပတ်တဲ့တလုံးမှမတည်ဘူးအဲ့ဒီသွေးထဲမှာရှိတဲ့အောက်ဆီဂျင်ဘလောက်နှုန်းအဲ့ဒါဒီမြပြရင်လည်းအဲ့နံပါတ်ဒီများလာမှမတည်ဘူးနည်းလာမှမတည်ဘူးများလာကောင်းလာလားနည်းလာကောင်းလာလားမတည်
know, I don't know, the duty tatra. Satoma down the atom, they looked at it. Gong pay young, and never I love be, they bong you, and they pin ta. Shall I lay loud, did I? Shall you, that genus out? Shall we, sees out, gillet, you know, gillet, sees out. Kangaroo, ye tiny little yarn, or yarn is yarn. Channel, Matilde, John Pieta, out to see ya. A body townia. Ellie, see ya, townia, see the gong, see guru yametina, a Utah buana. Dive you, a yen soya, dive me the assay any Roma. GDB dina, sit on Sama, Chanado, dear to me, dog. Palude, Kingly, Nyalita. Elu, Nyalaja, Nyain, Yan, and Yatalu, Sigulumia, Kamelumio, Kalue, Kobujinia, Kalue, Yamadina, Kalue, Samway Yamadina, Kanalu, Bow, Nya, Mamanganga, Gong Mamadi, Sumandi, Alela Mamdi, Elu, Nyalaja, Paro, Nyain, Yaine, Sigulumiaro. Genorua, Saro, Suyao, Yara, Mibao, Yara. ညာညာနဲ့ကျွန်တော်ဘကူပြီးတယ်မပြောပြသေး။ညာညာနဲ့ကိုကူညာလား။ညာတန်တရားလေးတွေဆိုတာလေ။ဟိုလေပြီးနေကိုကူပြန်လေဟွာ။ကိုကညာဝဲခဲ့ဆိုမှနေတာကြာတော့ဆော့ဆော့အမှန်တရားတွေမယုံတော့။တကယ်တော့ကျွန်တော်တို့ကမှန်သလား။မမှန်ဘူး။ကျွန်တော်တို့ကနောက်တစ်ခုကယုံကြောင်းဆောင်တာလေအဲ့လိုကြာသွား။နောက်တစ်ခုကကျွန်တော်တို့ ยงซ้าเลยล้นเนี่ยเนาะยงซ้าเลยล้นเนี่ยหาดิเมียนมาตะเกยว่าตะเปล่งหนองบ่าวตะเกยว่าท่องงาอย่างเราไปตันเนี่ยซีสิตันจะท่องมั้ยเจนเราอบิเยลงงะอู่ซุ่น 1000เมตรน่ะ9000ยောင်းน่ะออบิเยนี่เฉินล่ะเค้ารู้เบวยมั้ยดิยายีดิมาจิอ้าอยู่บัลลัดจีบ้าอยู่ดิดิอะไรป่มไล่ตาไอ้อะไรอยู่เค้าไม่รู้บ่าวจะเค้าตีเลยตะทองละทองไปบะโก้มาตองท่องมาเลยท่องงาทองออบิเยงาทองดิโลไม่อยากดิล่ะงาทองไม่อยากกูตะเล็กกูงาทองงวยกูตีได้บะโก้อ่ะดูดิตะเล็กกูตะตองยောင်းมา ငါးထောင်တော့မွေးတာအော်ဘီဂျီအမင်းတစ်တောင်းကတော့ပဲဝင်တယ်ကျွန်တော်ဒီတိုင်မပြောဘူးဟာဒီတစ်လက်ဝယ်ရင်တစ်လက်လကားပေးပါဟာအဲ့ကြခင်ဗျားတို့ပြသွားပြီဝမ်းခဲ့ဝမ်းဖရီခေါ်တယ်အဲ့ဒါကိုအင်္ဂလိပ်ဆိုဇီရိုဗယ်လူခေါ်တယ်ခင်ဗျားတို့ဘဝမှာတန်ဖို့တစ်ဆက်မှခင်ဗျားတို့အတွက်အကျိုးမရှိရလို့ခင်ဗျားတို့ဖရီပေးထည်တာဟောက်မသိဘူးတကယ်မသိဘူးနော်ဘဝမှာတစ်ခါလေးပြန်စဉ်း
ก็ไม่ใช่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 
ตะดิ้นจุอทุชอติเฮ้ไอ้จะปลาเราตะดิ้นจุอทุชอติอะคุณนี่อเมียนปี้เวมาโหตะทองนี่2000นี่มีดว่ะพี่เราอยู่เจ็จๆคาไลตอเค้าเนี่ยรู้ปลาถั่วดว่ะพี่ฮ่าๆเอ้าจะไม่โกงล่ะไม่โกงนี่2000เนี่ยเสร็จนี่อทุชอติฮ่าๆพี่เราพี่อะคุณไม่โกงล่ะออบเจ็ตโหอ่ะจะปีดองทุนี่อทุชอติยาวมา เอ้าซีโร่เวลูขอเลยเปียบ้ามาตําบ่มีสิล่ะรู้ยောက်ซะไล่ตาแค่รู้บัวมาไอ้หลูกันซ้ําเมรัวอ้าอยู่อกงอ่ะอะไรนี่เว้ยเค้าแม้รู้มะคันไม่ทีนนี่ไร้ขาล่ะแล้วทุกข์อ่ะจนเราสุเสียมีเดียเฟซบุ๊กจนเราโยมมาจริงซอดว่ายုံเลยจริง โอ้ชอบตัวจะเล่นญาจริงเจ็ดสุเป็นโนบ่าโลไอ้หว่าผิดตาเล่นน่ะอสูยะเราเล่นเราอสูยะเปลี่ยนเล่นเราบี้บะเล่นบี้บะบาเมไอ้ญาตันเนี่ยเลยตาตะเฉ็ดแล้วตะคูอ่ะยုံซ้าเลยจริงอ่ะตะเฉ็ดเม็ดเล่ไปเปลี่ยนเล่ไม่ยုံปะอีตาเว้ยท้าไล่ต่ออะคูนอกลูกอ่ะจนเราอ่ะยုံมาจริง Facebook อ่ะบาเล่ซอยูยูหมอกูฮับทรูโลขอเลยตะเว็บเป็นมันน่ะ ตะเว็บมันนี่สวลีลงๆมาล่ะเว้ยแค่ตะเว็บมันนี่สีตอกเยล่ะตะเว็บมันนี่อสิทธิ์ตอกเยล่ะตะเว็บมันอ่ะตีล่ะเว้ยตะเว็บมันน่ะမျိုးကိုကျွန်တော်တို့ social media ဒီကောင်ကဘာလုပ်လဲဆိုသူကကိုယ့်page ကိုကိုတင်အောင်မဆန်းဆန်အောင်လုပ်တာလေရိုးရိုးမတင်တော့ဘူးစမ်းမတင်တာဟေးဟာဒီ Yangon Bagola Madin Sanke Mouth or Amelie Nidang Assis Talon Mount and Nibi Chibu. Sanke Ladi Mount Yangon Net Bagoja Lamadin Sanke Ladi Mount Tusan Dolija Taiye Saga Gonsu. Oh, you mount a moose, Saga Bagonsu. That's your Batu Lemony, you know, Lemony, Babby. Do me on the boy only, you pack only bay. อบิเจ้แม่มสาผัดปาสุนี่ตัวสาปดตาสาสามาผัดปูสาปดเดมูลินเนี่ยฉันเนี่ยไม่ได้ปดโหตะเนี่ยเลยยางกูมันนี่อเมียนล้านนี่กามาหลุต้องเอาตีฉันเนี่ยไม่เคยดูตอบีเด้อ๋อปดกองนี่จ่อไล่ดิฉันจี้อ๋ออนิถาอยู่หมดลุตีดาหมดลุจ่อดาลาซอหอบพูเด้ตีเด้หลุเน้ลุ คนเนี่ยยောက်20ตองเตียลีเด้ดินี่ต้องตองเทียเด้โอ้ยหุบตาเด้หลูเนาะหลูใต้ทูซันน่ะตินแน่หลูเตียแล้วเลยโกบันตาโกติโยออบิเจติบ่าหมอบ่าบ่าหมอบเลยเค้าบ่าพังออบิเจติบ่าหมอบ่าอยู่ๆบ่ถึงออบิเจตินน่ะออบิเจตินี่นี่คิดตอนนี้บ่ามาปัดเด้บ่าเฮ้นี่นี่คิดตอนนี้บ่เป็ดตวยปูซุเว้ถ้าซุวันซุไกติดิเนี่ยผิดนี่ล่ะบ่รู้โลกนี่ล่ะเค้าเอาหวนเอาผิดเนี่ย เอาไปเจอแล้วยะเลยโกอ่ะปัดพี่เหรอเว้ยนี่นี่ก็เลยบ่มาไม่ปัดตะกูบดูเนี่ยมาเลยบ่มาปัดตะกูบ่มาแล้วอยู่นี่นี่ก็เลยไม่เหมือนบูผุตะละเมละอเมียนน้อเหมือนบูเด้บ่ตุล่ะแต่แม้จนมินิขึ้นตอนเทศน์ยังจนปูเหมือนบูล่ะတော့ตินตาวินจ่อชื่อเนี่ยตูตินได้อเมียนน่ะสิลุถาเด้จูโดไอ้นี่เนี่ยเหรอไอ้นี่ไส้นี้เนี่ยเหรอโหลเอาติ่มมามาล้วยนี่ล่ะอกุ๋ชิเด้ มองตาจุอีปุเปดาจนเราดิไอ้ขะแม่รู้บะกูอ่ะหลุดิตู่ซี้สว่าจ้ากูล่ะดิตู่ซี้สว่าดิเมงกะเลเดียวตู่ซี้มีตัวนอกตริยะเลยเฉยบัวเป็ดตัวดิบุตริยะเลยเฉยติยุบมะผิดตัวดิตู่ซี้ยอกจ้าเลเดียวเสี่ยมองตาจูโหตะโลอ่ะ เนี่ยเปลี่ยนล่ะไฮเวย์ก็อีสิล่ะทุกข์เนี่ยตู่ซี้มีตัวไอ้อ๋อเมงลากาก็ยောက်တော့ลียังคงยောက်တော့ซะเปียหนูอยู่ล่ะเฮ้ชายีชายีตู่เลยมองตาจูมาไม่ตีบ่าวหนูว่าไอ้เฉยเนี่ยแม่มันอยู่เปียอยู่ดิโลผิดตัวอีบ่ป่ะเอาเบลุว่าอยู่ป่าวไอ้เฉยอ่ะตัวชายีเบตั้วมรู้รู้ยောက်นี่บีซะเค้าเนี่ยไอ้เจ้ามาตู่ตู่ซี้เนี่ยตีอ่ะละมา บ่งบ่จิรตุ้ยดิบ่ရှိတော့อ้าวฉิรอ้าวตุ้ยดิบ่ရှိတော့นําตัวนี้วินตาตัวได้ล่ะมองตาฉูเนี่ย
ตาจีตูตัวจีตูตินแท้ๆตินแท้ๆสึกแต่ชื่อตอดีตะเมยจีหาเนี่ยปะซู้ชุอยู่บ่ล่ะเจนเราไอ้หลุเพียกายใบแม้เจนเราบ่กู้ปี่ซะเหมียไอ้ตัวเนี่ยตูเหมียพะเหมียเมียสิเหมียนักคองตูล่ะเจนเราอะคูเจนเราตูเนี่ยกว่ากูตูล่ะ Facebook กูปุ๊บพี่กูอุ้งน้ากูตูล่ะ ตู้สิขะม้าโลอ้งนอกกูขะม้าโลอตุอย่างตะดินนี่ตู้ขะม้าโลไอ้อะไรตู้ขะม้าโลกั่วกูพุ่งไปอกงขันพี่ขะม้าโลกูประสันกูตู้ล่ะขะม้าโลกาวขะม้าโลตู้นี่ล่ะไอ้ตู้ดีดิอโซซงมั้ยขะม้าโลไอ้ชิมาขะม้าโลโดซาดิผิดเตမျိုးดิฉิดเตอะมาไอ้เฟซบุ๊กบนมามျိုးฉิดนี่ล่ะโพสต์มาโดซาดิผิดตาမျိုးเปยะมั้ยปัญญาเสกกูดิโลโลเมียวโดหลูမျိုးบามาเลยโดจะขันอ๋อโดกะยินพอฉ่ออยู่ดอตีล่ะ ไอ้เฟซบุ๊กเทมาတော့บ่ลงเว้นได้ไหนเนี่ยโหหลูမျိုးยีได้ไหนเนี่ยอกงเว้ยปะมาตุยะเลยดิกระบองมาอกงตุงหลูหลูอีหลีตรงหลูหลูจ้าไม่ได้กว่าโอ้ไอ้หลูลุ้ลิจารุอซ้นหยอดนี่จารุล้อกายีปอมมาตะเพ็ดตะอานาชินนี่ตะบอราติ้นมาเนี่ยหลูเนี่ยขะม้าโตจารุปี่ดูดิไอ้หลูอซ้นหยอดดิไอ้หลูตูดิมิลิตรุတို့ด้วย มีอ้อซากาวนี่เว้ยมีอ้อซาติกาวเนี่ยเนาะขะม้าโตจนเราไอ้หลูโกบะตะกูโตแม่กาวนี่ยันเปียวเลยบ่เปียวเลยตะบอราติ้นมานี่หลูอานาชินนี่ด้วยขะม้าโตอ่ะยีกันมีกันกาวนี่เว้ยพ้นซอกูกูต้องรัวต่อลงจําหมดขะม้าโตอ่ะขะม้าโตนี่ฉะนี่จ้ะเลยเจ็ดดีหลูนี่ตั้วตุขบีตั้วตุหมอบีตั้วตุเตยอดากอกกูฉะซายออกไปเนาะเปียวเปียดิ จนเราอะคุ85นี่86นี่ซาบีฮอบยอเวยปิ่นบะบะโกซื่อยตะนิดกูอเจ่งเนี่ยเสร็จแล้วโหยักกุกะเนี่ยดีเจ้ามาซื่อ5เจ่งหลอกขึ้นบะฮอบยอเวยหุเตคนแท้5นี่อะยินโลเวนีเมียจาเมฮะซามาพาเมียเวนอก85นี่อะยินได้เมียนอก85นี่เมียเสร็จปิฮอบยอเวจิ้นบะเมยาลุเมทินดะลา นอก85นี่ดีไตดีไตจนเราไม่เปลี่ยนแม้นี่เนาะမြန်မာဆိုတော့မရှိတော့ဘူးဗျလုံးဝတည်ကြတယ်ခင်ဗျားတို့အခု ICG ရေကိစ္စတွေဘာလို့ခေါင်းကြည့်ကျွန်တော်တို့ဟာအခုအကုန်အရာရာယုံရင်းနေပြီအဆုံးဆုံးဒီဖြစ်နေပြီရှင်းပြောရင်တော့ဒါလေးကိုဒီလိုတို့ဒီလိုတို့နည်းနည်းပဲဘာဖြစ်ဘူးဘာမဖြစ်ဘူးဘာမဖြစ်ဘူးဒါလောက်လို့ဘာမဖြစ်မယုံဘာမဖြစ်ဘူးတတတတ်တို့ဘာဖြစ်သေး อกุดีน้าเราย่องนี่พี่เนเน่ถัดตุจีอ้าผิดดิบักกันนี่ซ้ายตา85เนี่ยรอบ85เนี่ยหมดน้องต้องเน่นี่ส่วนเนเน่ช่วยลูกยาတော့ยาได้ล่ะดีแล้วเราย่องนี่ได้ปิสิทุกคนเนเน่ถัดยื้อลูกยาได้ล่ะไม่ยาတော့จนเราทุกอ่ะอกุอังกฤษโลคริติคอลพอยต์อสงส่วนย่องหลูမျိုးเปี่ยวขันนี้นี่พี่ ภาษาเป็ดขันนี่นี่พี่เจนเราอะคุเจนเราอิญไตคนสังฆาเนี่ยลงล่ะไอ้กาวเนี่ยเฮ็ดเสร็จแล้วกาวเนี่ยผับปูไอ้ไตนี่ไม่ย่าတော့อูยะเจนเราเจนเราดีนี่ပြောอย่างขะม้าโลหาดิณะลงซ้าเนี่ยหาดิอုံนอกอုံนอกกว่าตีได้ตีเตียนเนี่ยหาดิณะลงซ้าจิ่เนี่ยจิ่ณะลงซ้าตีอย่าละตุบ่าวลงว่าไม่อยากเตื้อตุ๊ญ้าနိုင်ငံดูดิสีกั้นชีจ้องสีกั้นพี่ป๊อกเตสีกั้นชีเองเสร็จไม่พี่โล มาปีละนี่คณะกระตุ้ยอุบเรอบเจรุป้องนี่ทีน่ะบ่อบเจยงงเงยซื่ออมีอ่ะเปียวงาตามะคู้เนี่ยเนาะหอกเกะเนี่ยมีคู้ยิบาผิดตอคู้ยิลีตะจามียะลีงะรีปอมโมจุยปิดตะติฮ่าอู้ล่ะบีจอกตาตีล่ะจอดอลีดาเมอมีงาจ่อลีเมียนจ่อยิลีอบเจยตีรีจ่อมะนีแหนตีล่ะ งาจอนั่นเลยมวยเลยอเมชิมาซ้นတော့ตัวกันอบเจมีโบเลยဝင်พี่จองเนี่ยဝင်พี่เล่นไหนตัวล่ะเวนกองรถตัวซ่าซาปีนี่ติล่ะไอ้นี่โมดิอုံล่ะพี่ซุอบเจจอกล่ะสิล่ะหาทุกข์เวอเมเปาะโมโจปิดเด้เปาะเลยบ่อันนี้อบเจติป้ายเนี่ยติล่ะไอ้ละจ้าแม่มันไม่อย่างบงดีติเลยติล่ะอบเจตะกาจาได้ตัวปုံน่ะมันมีงูป่ะ โมเตอร์ไตตัวอบเจเปิ้มะคาวอีซีเวนอกเนเนจี้ล่ะรอติล่ะฮ้อตะล้านลงขึ้นแม้กัตติยาดิซ้าท่าได้หลู
ไม่ขาวโอ้จะไปลงชีวิตได้หาอะไรซ้อแท้ดูไม่จูบไม่ขาวอ๋อตอนนั้นก็ลงไปเนี่ยไอ้เจ้าสุนทรีตรุตบะเราอยู่ซ้อแท้ดูไม่ขาวไปดูดิไม่ขาวเลยซ้ออเมมุสุมาอยู่ลงอยู่นี่แหละตะคามมาไม่คู่เลยนัวจองตัวนี้เงินนี้เด็ดๆไม่จูบไม่ขาวอ๋ออเปยแม่ไม่มีอยู่ลงอยู่นี่แหละ ก็เสร็จต่อมาเลยก็ใส่ในรูมูจูเปียดามีด้วยมีด้วยก็ผิดว่าเฮ้ยเอาไปดิไอ้เหี้ยจิทุกข์เว้ยไม่ยอมเนาะฮะเนี่ยบาเปียเลยซอเอาไปดิลงไว้ในตรงเดียวก็กัดต้นยีเลยตะกั่วเทบาแต่จาไม่ยะเลยที่แม่มาคุยไปไปกันมีอกูเฉิงน่ะมูจูดวายเนี่ยมะก้าวเนี่ยเอาลงแต่กองเป็ดมั้ยซอเฉิงทาล่ะตะกั่วเทเว้นอกก็ตู้ไม่มั่นน่ะตะเมียตะค้นเนี่ยบอกเลยตู้ไม่มั่นน่ะตะเมียดัดติเลย ตะคงไม่เปล่าเลยแล้วไม่เตะเว้ยเนี่ยไอ้เหรอจนเราตะเกรอละจามิแล้วไม่เตะโตตัวจนเราเปล่าไปสิจนเราตีนี่ดออ้งน่อเถอะอำนาญญาติสาภัพปาเปล่าจริงสีกันสีจริงอุบดีตะเกรออำนาญญาติ อำนาจเราจนเราว่าเต็งนี่พุ่งบ่มีจนเราว่ามาไล่หน้าพี่ๆจนตัวว่าอยู่กว่าไม่รู้ป่าวครูรอบาพี่เลยบดุมามาบ่ป่าวจนเราว่าอะกูนักลงตาเด้อ้งน่อแท้มาตีเด้อตี้ยอนักลงหน้าเนเน่พี่ๆรู้ป่าเนาะบ่รู้เลยจนเราโคตรละว่า10เบี้ยช่องสักขะกลิ้งมาลีเดียวดับปุ๊ด Facebook ออกมาดับปุ่นเลยไอ้กลิ่นมาลีลีอตาลีเล่มวยฉ่องเลยบ่ายแม่มาปีอ่ะบ่าตู้หนอกมาเลยมีโกงๆหลูๆมิวเรหลูๆตะหลอกเป้นอกขันโหลตีเนี่ยดิจูเปลี่ยนในบ้าติ่มบ่าวไอ้กลิ่นมาเนี่ยกูตะไบนี้เว้ยป่ะไอ้หวาปอตู้เต็นเซ็นติหลอกไปสิอุ๋มเลยสปินลีเนี่ยพวาไปฉ่องเลยเมี้ยลีเลยลีสีจองนี่มีเนี่ยดีล่ะไอ้เมี้ยสีจองเนี่ยลี ฉ่องนี่พี่ป้ามาจีเนี่ยเมี้ยจะถ่าลุยาวมิ้นเนี่ยฉันเอาจีพี่เลยตู้ดับปู่จีพี่ฉันเอาตีตู้มาบ้ามายิ้มทาวเนาะตู้ดับปู่ตู้เมียนลงจีตู้มาอภิยอมีอมสิรอตีตู้นี่ก็มองน้อมาไม่สิรอตู้ตะเงเจินนี่ไม่สิรอตู้เอ๋ไม่สิรอตู้ลวยกะเล ปีอยู่เฉยไม่เอาแล้วตัวตู่จองไม่ใช่หรอกไอ้เมียลงมากูปอแล้วเนาะだแม้ทับปုံข้องเส้นนี้จีบีจนตู่หลุดตัวเลยต่อจ้าบ่าดอกเปียต่อจ้าบ่าดอกเปียจนตู่เยอะไอ้อัตตะนี่มานะนี่อสนเตียนี่หมายืนน่ะนี่ดอซะนี่ต่อจ้าบ่าดอกจนตู่ ไอ้ยังใจอยู่ไม่ยอมจริงอำมันเตียไม่ยอมจริงแม้จนเราอสนยอกนี่ด้วยจนตั้งปีบวชมาจนเรามิวสิกด้วยจนเราอนาคตด้วยสักขันนึงเว้ยสิทุกข์ด้วยสักขันเนี่ยเกษีสักขันแม้จนเราตบาวะเบี้ยนี่จ่ายจนเราเกษีสักขันยอกตบาวะเบี้ยนี่จนเราอัตตะนี่มานะนี่ผิดตัวจนเราบ่ฮู้ตุละนี่ไม่ใช่หรอก จ้าลูกยิ่งใหญ่สิ่งใดเดียวกูเดียวอภิเษกมีนี่จ้าลูกเป็นดอกไม้ยิ่งใหญ่ไม่อะไรเด็ดดอกข้าเด็ดสักขันยอมจ้าลูกนากากะจ้าลูกตามมีนากากะไอ้สุดว่ากลีลูกเว้ยจ้าลูกไอ้กลีเนี่ยมากูตากูตุบิเทจีเดกูโกรธเทจีเดอามีเมียมาบีโยเทจีเดไอ้มวยบีโยอภิมังงี้บีโยเมียลินเนี่ยแม่นี่เด็ดเมียมาเนี่ยไงเมียลูกเมีย ถ้าปัญญามาเสร็จไปแล้วตื่นๆโอ้ต้องละเตียมาล่ะโอ้มัลลาทีละบาเลยไอ้หลุเปตนานี่เนี่ยเลขันนี่เนี่ยบาอนาคตมาไม่ใช่ปัญญานี้มีอ่ะจำมาเยตุบวชเยจำมาอีไม่ใช่ตุมีบาอยู่เราเรามีบาอีจำมาอีล่ะเราเราอะคูชอบเปียวมานี่เราเราเกณฑ์สาภิญเราเต็ง 1,000 ตันเนี่ยอู
ကျွန်တော်တို့ဟာရွာတယောက်မျက်မမြင်ရသူ့တငယ်ချင်းဟိုဘက်ရွာလေသွားအလေသွားပြီးစကားလေးပြောမိုးချုပ်ဒီလိုချင်းကြတော့ငါအိမ်ပြန်လို့မယ်ဆိုတော့တငယ်ချင်းကပြောတယ်ဟဲ့မင်းရောက်ရောက်မင်းရင်လေယူသွားတယ်ဟဲ့ဟာမင်းမနောက်ပါနဲ့ကွာငါမျက်စိမမြင်ဘူးလေလာတဲ့အတောက်ကြီးနဲ့လာလာဟောဘူးတဲ့မင်းလေလို့ယူသွားပါဟာမင်းမနောက်ပါနဲ့မဟုတ်ဘူးတဲ့မင်းဝင်တိုင်းမှာဆိုလို့ဟာအေးဟုတ်သားပ
อันนี้เสียรอเลยเราเสียรอเจตุตินเลยตาตะบี้รอเสียรอเปียวตะโลเป้ปิ้งกูใบจิโอไหว้ตาเปี่ยวตั๋วพี่รอตะบี้รอดีนี่เตียมัดโลยาบาบีพะยาจ่อเสียรอตาดุตาดุตาดุเปียวพี่ถั่วขันนี่จ้ะเอตะกายีตะเฉ็บเป้จิเปียติบารอตะกายีใบคณะสลันเปียงโตสลันเปียรอลิท่งไว้เนี่ยตุใบมา ဘဒုအနောက်ရှင်းနေရလေကိုကိုကိုကအားကြောင့်ကျွန်တော်တို့ဒီကိုကိုကိုယုံပြီးတော့လောကအကျိုးအတွက်ခမည်းတော်အုံတော်မှာတည်တော်အမှန်တရားကိုနည်းနည်းလေးပဲဖြစ်ဖြစ်ကျင့်နိုင်သောပုဂ္ဂိုလ်များဖြစ်ပါစေလို့ဆုတောင်းရင်ဒီကုန်းချုပ်ပါလေခမည်း